from 서영. 여러분 하이. 오늘은 어깨 운동을 할 겁니다. 어깨를 할 겁니다. 프레스 머신을 합니다. 제가 굉장히 좋아하는 뚜비코디. 제가 그린색을 정말 좋아하거든요. 그린색을 좋아하는 이유는 되게 약간 얼굴이 빨갛거든요. 그래서 그린색이 날 중화시켜준다. 이 프레스 머신이 저 머신 자체만으로도 무거워요. 그래서 5를 꽂았지만 굉장히 10을 꽂은 듯한 느낌. 저는 요즘에 어깨 운동이 제일 좋습니다. 어깨를 좋아하는 이유는 예전부터 좋아했어요. 그냥 어깨가 좋다. 요즘에 제가 코르셋을 안 차기 시작했거든요. 쌤이 제발 그것 좀 하지 말라 그래서 벗었습니다. 코르셋을 안 차니까 뭔가 배에 더 힘을 주게 되는 것 같아요. 프레스를 앞뒤로 왔다 갔다 합니다. 이것도 은근 자극 많이 와요. 한번 해보세요. 지금 비행기가 지나가고 있어서 약간의 소음이 있을 수 있다는 점. 제가 이제 먹는 것을 포기하기 시작했어요. 느낀 거는 먹는 거를 포기하지 않으면 살은 뺄 수 없다. 그러니까 식단만 먹어야 된다. 하라는 것만 하고 유산소 열심히 하고 웨이트 열심히 하고 그리고 후면 어깨 이거 케이블로 하는 거 저 가끔 하는데 저는 그 손 아기 힘이 약한가 봐요. 그래서 저 원래 좀 잘 당겨서 해야 되는데 많이 어렵더라고요. 다음은 사레레를 해요. 어깨 운동은 저 1시간 넘게 할 수 있어요. 보통 웨이트를 몇 분 하시나요? 전 하체는 기본 1시간 반이 넘는 것 같고 뭐 그렇다는 이야기. 오늘은 날씨가 많이 더운 것 같아요. 차를 탔는데 핸들이 뜨거워. 뭔지 알죠? 핸들이 뜨겁다. 살이 빠지고는 있는 것 같아요. 쌤도 빠지고 있다고 했는데 저는 마음이 매우 조급합니다. 그냥 결과를 내야 된다는 압박감이 있나 봐요. 그래서 자꾸만 물어봅니다. 이렇게 정해주면 이렇게 진득히 뭔가를 해야 되는데 나 이거 하면 안 돼요? 이거 하면 안 돼? 이거 하면 안 돼? 라고 자꾸 하니까 네, 그렇습니다. GPT한테 그거 물어보는 거 한번 해보셨어요? 저 해본 거 봤죠? 저는 그런 사람입니다. 근데 대신 저랑 친해지면 좋아요. 제가 먹는 거랑 맛있는 거 많이 주거든요. 제가 뭔가 먹는 걸 준다, 뭔가 선물을 준다는 건 나는 그 사람은 내 사람이라는 증표예요. 그냥 내 사방권에 있는 나의 사람들이다. 그런 의미예요. 저는 먹는 거 아무에게나 주지 않아요. 알죠? 나는 못 먹지만 상대방은 맛있는 걸 먹었으면 좋겠다. 그런 의미. 저는 업라이트 롤도 굉장히 좋아하는데요. 그냥 좋아요. 근데 뭔가 살을 빼는 게 참 진짜 너무 우리가 과도한 정복 속에 살다 보니까 저는 그게 저한테 되게 안 좋은 것 같아요.
타격을 너무 많이 받는 스타일이다 보니까 이거 막 약간 흔들리는 느낌? 그래도 지금 저는 쌤이랑 하고 있으니까 쌤이 뭔가 잘 잡아줘요. 잘 이렇게 해라, 이렇게 하는 게 맞다, 이렇게 하는 게 아니다 라고 해주니까 그거를 잘 따라가려고 노력하고 있습니다. 이번에는 정말 다르다고 생각을 하고 정말 열심히 다이어트를 해볼 생각이에요. 제가 너무 조급하게만 생각 안 하면 될 것 같아요. 근데 그게 참 어렵다. 뭔지 알죠? 결과를 내야 된다는 그런 압박감 속에서 살아왔기 때문에 K 장녀 뭔지 알죠? 저 K 장녀거든요. 약간 책임감이 있어요. 저도 제 것을 하고 있기 때문에 뭔가 막중한 임무 그런 게 있어서 약간 GPT가 알려주면 뭐 놀랬잖아. 저는 항상 망했다고 막 울기도 하거든요. 근데 한 번도 그 다음날 유산소 안 간 적 없는 것 같아. 참 나도 신기해. 그죠? 안녕. from 서영.